그래서 뉴질랜드에 살고 있는 마오리 사람들은 특이한 방법으로 서로 서로 인사합니다. Maori in New Zealand greet each other in unusual way. In unusual way. 안녕하세요. The Maori in New Zealand greet each other in an unusual way. 네, 그래서 주민 뭐라고요? In unusual way. The Maori in New Zealand greet each other in an unusual way. Okay. 네, 그래서 인사하는 대신에 그들은 코를 만드는 걸 좋아합니다. Instead of saying hello. 그렇지. Instead of saying hello. They like to touch monkeys. 그렇죠. Okay. Instead of saying hello. Instead of saying hello. They like to touch monkeys. They like to touch monkeys. Instead of saying hello, they like to touch noses. Okay. 뭐라고요? Okay. 오늘 그래서 왜 그들은 이렇게 하고 싶어 하는 걸까? Why would they want to do this? Why would they want to do this? Okay. 그래서 뭐라고요? So, 그래서 to do this, do this는 뭐가 좋았냐? Why would they want to touch? 왜 코를 만지고 싶어 하는 걸까? Why would they want to do this? 네, 그래서 코를 만지면서 인사하는 것은 서로의 마음에 닿기 위한 방법입니다. 그러니까 the nose to nose greeting is a way. 코코 인사는 방법이다. 그리고 방법은 방법인데 뭐 하기 위한? 위치 each other's heart. 외국은 좀 어려운 것 같네요. 오케이, 그래서 reach each other's heart. reach가 닿다 이 말이죠. 닿다. 그 다음에 each other's는 서로의. 그 다음에 hurt는 마음 이런 뜻이죠. 그래서 서로의 마음에 닿다라는 하나씩 덩어리입니다. 서로의 마음에 도달하다 reach each other's heart. 2를 붙여서 뭐뭐 하기 위한이 될 수 있죠. 그래서 서로의 마음에 닿기 위한 방법이란 말이죠. 그래서 the nose to nose greeting is a way to reach each other's heart. The nose to nose greeting is a way to reach each other's heart. The nose to nose greeting is a way to reach each other's hearts. Okay, 그래서 뭐라고요? Hearts, minds, and then we'll. Okay, 그래서 뭐라고요? Okay, 좋아. The nose to nose greeting is a way to reach each other's hearts. Okay, 그래서 여기서 좀 쓰기 어려운 게 뭐가 있을 것 같다. Reach others 뭐 hearts 이런 거 좀 기가 빠졌네. 쓰기 연습 좀 해주면 될 것 같고요. The nose to nose greeting is a way to reach each other's hearts. 그다음에 뭐 instead of saying, 그렇죠. 막 인사하다, say hello는 인사하는데, say hello에도 인사하는 것. 그걸 좋아합니다. they가 like 한다. 무엇을 to touch noses. 한 문장이 안 보이는데? 몇 문장이 안 보이는데? 아, 셔플 걸려있구나, 이거. 아, 셔플 걸려있으면 안 되는데. 오,
이걸 안 했군요. 그래서 그들은 신이 몸속에 코를 통해서 생명을 불어넣었다고 믿고 있습니다. They believe that God blew life into the body through them. 그렇죠. Through their noses. 그래서 그들이 믿고 있어요. They believe. 무엇을? That God blew life. 어디다가? Into the body. 어떻게? Through their noses. That God blew life into the body. Through their noses. 그렇죠. Okay. 그래서 뭐였더라? 그렇죠. 그래서 they believe that God blew life. They believe that God blew life into the body. Into the body. Through their noses. Through their noses. Okay. Through가 무슨 뜻이죠? 그렇죠. 뭐뭐를 통하여. Blue는 뭐의 무슨 형? Blow의 과거형. Life의 뜻은 생명이죠. 삶이나 생명이죠. That은 뭐라는 뜻이죠? 겉 맞는데. 그렇죠. 그래서 이 긴 것을 뭐에 대한 대답으로 만들어버렸다. 그래서 이 대답 듣고 싶으면 What do they believe죠? 그러니까 they는 뭐에서 왔더라? The Maori in New Zealand. 마오리족, 뉴질랜드에 살고 있는 마오리 사람들의 신앙, 믿음이 이런 믿음이 있다. 오케이, 그래서 콜은 마음으로 통하는 길입니다. Those is the road to the heart. 그렇죠. Road 핸드고 뭐 way 핸드고 아니다. Way to the heart. H-E-A-R-T죠. So the node is road to heart. Road to the heart. So the nose is the road to the heart. Okay. 그래서 뭐라고요? 어디로 가는? To the heart. 그러니까, okay. So the nose is the road to the heart. So the nose is the road to the heart. So the nose is the road to the heart. Okay. 됐고요. 그래서 숙제 꺼내셨죠? 선생님이 특정한 부분에다 이렇게 회복패를 칠하는데요. The Maori in New Zealand agree. They like. They want. They believe. The road is the road. The north is not really the way. 어디다가 표시해놓고요? 누가 뭐 한다에다가 다 붙여보는 거죠. 그렇죠? 누가 뉴질랜드랑 마오리 뭐 한다? 인사를 합니다. 누구에게? 서로에게. 어떻게? 이런 어느 특이한 방법으로. 오케이, 그래서 마오리족의 인사 방법 1번입니까? 2번입니까? 그렇죠, 2번이죠, 2번. 그러니까 코를 이건 맞대는 거죠. 코를 만지는 거고요. 그래서 이걸 보고 뭐라고 할 수 있겠다? 터치, 마우스라고 할 수 있죠. 이건 뭐 하는 거예요? 코앞에다가 손을 만지는 거예요. 나 위치에 do this를 하는 이유를 우리말로 써라. 일단 선생님 수업할 때 do this가 뭐 대신 왔는지 얘기했죠. do this는 뭐 대신 왔어요? Why would they want to touch? 그렇죠. touch noses 대신 왔죠. 그러면 코를 만지는 이유는 우리말로 쓰라고 했으니까 뭐라고 쓰면 되겠다? 그들이 신이 몸에다가 코를 통해 생명을 불어넣었다고 믿기 때문에 라고 쓰면 되겠죠. 그래서 어느 문장 해석해라. They believe that God blew life into the body through their noses. 됐습니다. 그래서 신이 코를 통해서 생명을 불어넣었다고 몸에다가 신체에다가 생명을 불어넣었다고 생각하기 때문에 코가 그만큼 중요하다. 그 다음에 이제 여기 보면 단어를 보고 그 단어가 나왔던 문장들 보겠습니다. 더 마오리가 나왔던 문장이 뭐였더라?
in New Zealand가 뭐한다? Greet 한다. 누구 한다? Each other. 어떻게? In an original way. 그 다음에 way를 좀 있다고. Instead of가 나왔던 문장이 뭐였더라? Instead of saying hello, they like to touch Mozi. 오케이. 그 다음에 believe가 나왔던 문장. Believe that God blew life into the body through their noses. 그 다음에 road가 나왔던 문장 볼까요? Road가 나왔던 문장이 뭐였더라? So the nose is the road to the heart. 이렇게 나오죠. 그 다음에 lost nose가 나왔던 문장. 그리고 lost nose greeting is the way to reach each other's heart. 이렇게 나오죠. 자, 그 다음에 a way to reach each other's heart는 서로의 마음으로 도달하는 길, 이런 식으로 to reach가 a way를 수식하고 있다, 이 말은 to reach each other's heart가 하나의 덩어리를 이루고 있고 무슨 시 역할을 하고 있다? 그렇죠. 어떤 시 역할을 하고 있다를 이렇게 풀어서 쓴 거예요. 수식이란 말은 꾸며준다, 이 말입니다. way의 뜻은 방법이고 길이고 무슨 시예요? 길 또는 방법이니까 그렇죠. 당연히 무슨 시겠다? 이름시죠. 그럼 이름시를 꾸며줄 수 있는 건 무슨 시다? 그래서 어떤 것을 만드니까요. 그러니까 어떤 방법, 도달할 방법. 오케이, 그럼 3으로 넘어가겠습니다. 뭐지 또? 오늘은 바로 주소할 시간 없이 바로 가보겠습니다. 자, 여러분들 읽으면서 To build a friendship이 1, 2, 3, 4 중에 뭔지를 생각해 보면서 읽기 두 번 한 다음에 물어볼 테니까 1, 2, 3, 4 중에 무엇인지 얘기해 주세요. 좋습니다. Is true friendship possible between dogs? Is true friendship possible between dogs? The story of a friendship between dogs in the United Kingdom surprised the world. The story of a friendship between dogs in the United Kingdom surprised the world. One day. Two homeless dogs. Glenn and Buzz met on the street. They began to build a friendship. Glenn is a blind dog. So Buzz started to help him. Buzz became Glenn's eyes. 그래서 한번 생각해 보았나요? 이게 무엇인지. 그 다음에 이번에 읽을 때는 여기에 마지막 줄에 보면 So Buzz started to help him. 찾으셨죠? 여기에 힘이 to him. 이 힘이 힘에 대한 얘기 생각하면서 읽어보도록 합니다. 힘에 대해서도 질문하면 대답해 주세요. 한 번 더 읽도록 하겠습니다. Is true friendship possible between dogs? Is true friendship possible between dogs? The story of a friendship between dogs in the United Kingdom surprised the world. The story of a friendship between dogs in the United Kingdom surprised the world. One day. Two homeless dogs, Glenn and Buzz, met on the street. They began to build a friendship. Glenn is a blind dog. So Buzz started to help him. Buzz became Glenn's eyes. Okay. 그래서 여기에 they began to build a friendship. 지민아, 네 가지 중에서 뭐니? 위한 동원이 동원하기 오케이, 지인이는? 바꿉니까?
하는 거 하는 것이다. 지인은 모르겠어도 생각해 보세요. They began to build a friendship. 이게 넷 중에 뭐가 될지는 누가 결정하는 거예요? They began to build a friendship이 무슨 뜻인지 생각하면 됩니다. 뭐 해서다. 오케이. 그래서 답은 조금 있다가 알려드리도록 하고. 그 다음에 Paul started to help him. 그래서 지인 생각할 때 to help him은 내가 중에서 뭐뭐 해서다. 또 뭐뭐 하는 것이다. 그 다음에 계속해서 힘은 응? Glenn? 또 글렌이다. 동의한다. 오케이. 자, 그 다음에 단어를 살펴보겠습니다. 여기서 단어에서 익힐 때 나왔던 것들이 뭐가 있냐면 true가 보이네요. true의 뜻은 진실된, 진정한 이 말이죠. 그러면 friendship이 뭐니까 우정이니까 true friendship은 진정한 우정. 그렇죠. 진정한 우정. 진실된 우정. 그 다음에 possible도 배웠죠. possible의 뜻은 가능한. 그러니까 좀 이따가 반대말 아는 사람 얘기인데요. 그래, 반대말은 뭘까? mission, 뭐죠? 그렇습니까? 오케이. 그 다음에 between의 뜻은 사이에. 뭐뭐 사이에, 둘 사이에 이런 뜻입니다. 뭐뭐 사이에, 둘 사이에. 자, 우리는 그냥 누구누구 사이에 할 때 그냥 이 단어를 씁니다. 뭐 사이에. 근데 영어에서는 둘 사이에 할 때 사이에 라는 말과 그 다음에 셋 이상 사이에 사이에 라는 뜻으로 단어를 딴 걸 써요. 별 거 다 궁금하죠. 맞습니까? 그래서 둘 사이에 할 때는 뭘 쓰고? between을 쓰고요. 그래서 between의 뜻을 정확하게 하면 둘 사이에 이 뜻이에요. 그러면 셋 이상 사이에 를 할 때는 among 이런 단어를 씁니다. among. 오케이? 자, 지금 방금 뭐 했냐? 우리말로 사이에 란 말은 하나의 단어입니다. 그러니까 너와 나 사이에 할 때나 내 친구들 사이에서 내 친구들 사이에도 요새 틱톡이 유행하고 있습니다. 뭐 이런 거 할 때 사이에 똑같이 쓰죠? 너와 나 사이에 할 때도 사이에, 내 친구들 사이에서 할 때도 사이에 똑같이 씁니다. 근데 영어에서는 둘 사이에 할 때 뭐 쓰고? between을 쓰고 셋 이상 사이에서 할 때는 뭐 한다? among 을 씁니다. 됐습니까? 그 between과 among에 대해서 말씀드렸고요. 이제 다음번에 또 이 얘기할 때 있으면 이제 두 번째 얘기하는 거다 얘기하겠죠. 그다음에 The story of a friendship between ducks in the United Kingdom surprised the world. Surprise의 뜻은 놀라게 하다죠. 그렇습니까? 놀라게 하다였죠. 그 다음에 One day two homeless ducks Glenn Buzz met on the street. 그래서 homeless의 뜻은 그렇죠. 집이 없는. 그러면 홈리스가 집이 없는이면 유슬리스는 뭘까요? 유슬리스. 뭐요? 유슬리스. 쓸모없는. 그렇습니까? 쓸모없는. 그러면 슈가리스는 뭘까요? 슈가리스. 그렇죠. 설탕이 없는 무설탕. 그렇습니다. 그러니까 가만 봤더니 뭐가 붙어있으면 this가 붙어있으면 무슨 뜻이다? 뭐뭐가 없는 이란 뜻이다. 그럼 useless가 쓸모없는이면 useful은 뭐죠? 그렇죠. 쓸모있는 유용한. 그렇습니다.
useless, 쓸모없는, useful, 쓸모가 있는. 됐습니다. 오케이, 여기서 리스가 붙는 말과 거기에서 useless 얘기했고요. homeless가 집 없는니까 useless, 쓸모없는인데 useful은 반대로 쓸모있는이다. 그 다음에 that은 그렇죠. 만났다. 뭐에 무슨 형? 미래 과거형이죠. 그 다음에 began은 began은 뜻이 뭐고 눈빛을 피하고 있죠. 네. 시작했다도 시작했다. 그럼 뭐에 무슨 형? begin의 과거형. begin의 3단변신 begin, began, begun 이렇게 합니다. begin, began, begun. 시작하다, 시작하다, 시작했다. 이제 이쪽 마켓 어떠시니까 시작된이겠죠. But begin, began, begun. 네, 이번에 빌드의 뜻은 건설하다인데 뭐 만들다라고 생각하면 돼요. 만들다, 싹다 됐습니다. 그 다음에 블라인드는 눈이 보이지 않는 됐습니다. 그 다음에 뭐 다른 내용 특별히 어려운 단어는 많이 안 보이고요. 그래서 possible의 뜻이 뭐였고 그렇죠. 가능한 선생님이 물어본 건 불가능한이 뭔지 물어본 거죠. 네, 불가능한 거예요. 그렇지. impossible. 미션 impossible 이라는 옛날에 말할 때. 불가능한 미션. 예, 불가능한 임무. 됐습니다. 뭐, 톰 크루즈라는 아재가 있는 거. 잘생겼다. 키는 되게 작고요. 진짜 작아요? 네. 작은 작고요. 잘생겼어. 잘생기면 다 해보고 되죠, 그쵸? 그쵸. 그래서 저는 용서를 못 받는 거고. 네. 얼굴이 오글레일 하고 있죠. 오케이. 그래서 true friendship. 안 맞기로 봤자. 그러니까 이 문장은 is it possible? 라고 얘기한 거죠. is it possible? 뜻은 뭐고? is it possible? 가능한가요? 그게 가능한가요? 그러니까 is true friendship possible? 했으니까 뭐? 진정한 우정이 가능하겠습니까? 그 다음에 어떤 질문에 대한 대답? where? 어디에서? between dogs. 개들 사이에서 진정한 우정이 가능할까요? Is true friendship possible between dogs? 그러니까 사람들끼리는 friendship이 생길 수가 있잖아요. 서로 대화도 할 수 있고, 그쵸? 그쵸? 서로 개들도 대화하지 않아요? 개들도 대화를 하는 것 같아요. world. 그럼 지금 옆에 내가 하하. 죄송합니다. 자, is it possible to get lost? 오케이, 그 다음 문장은 되게 특이한데요. 누가 the story of a friendship between dogs in the United Kingdom이 뭐 했다? Surprise 됐다. 됐습니다. 그래서 주어가 엄청나게 깁니다. 주어가 어디서 시작돼서 더부터 시작해서 킹덤에서 끝난 거예요. 그러니까 이거는 뭐냐 퐁당퐁당퐁당 구조예요. 계속해서 뒤에서 앞에 있는 것을 계속 꾸미고 있습니다. 꾸미는 아 이게 아니고 꾸미는 말 속에 또 꾸미는 말이 들어있는 거예요. 그래서 이런 부분은 우리가 꾸미는 말이 뒤로 갔을 때 뒤에서부터 이렇게 해석하는 것처럼 느껴져. 근데 결국은 서프라이즈의 뜻이 뭐고 놀라게 했다죠. 그럼 뭐가 놀라게 했단 말이야. 그러니까 얘가 주어란 말이야. 나머지 애들은 이 스토리를 꾸며주는 말들이 전치사 때문에 이런 거 보고 전치사라고 해서 이런 거 of나 in 이런 거 보고 전치사 때문에 뒤로 꾸미는 말이 뒤로 간 거예요. 꾸미는 말이 길어졌기 때문에 뒤로 가는 그런 겁니다. 그래서 누가 놀라겠냐 하면
짧게 얘기하면 누가 놀라겠다? 이야기가 놀라겠다. 근데 이야기는 이야기인데 of의 뜻은 뭐예요? 뭐뭐 의란 뜻이죠. 그러니까 누구의 이야기? 우정의 이야기죠. 우정의 이야기. 아 여기 흥미만 또 들어있군요. 누가? 근데 우정은 우정인데 어떤 우정? 개들 사이의 우정. 그쵸? 개는 개인데 어디 살고 있는 개? 그렇죠. 그래서 영국에 살고 있는 개들 사이의 우정에 대한 이야기가 안만 길어봤자 1. 그렇습니까? 그래서 영국에 살고 있는 개들 사이에 생겨난 우정의 이야기가 뭐했다? 놀라게 했다. 그렇습니까? 그래서 뭐뭐의니까 오브고 뭐뭐 사이의 우정이니까 오케이. 그래서 개들 사이의 우정 friendship between dogs. 그렇습니까? 요런 식으로 익히면 되는 거예요. 그렇습니까? 오케이. 그래서 우정에 대한 이야기 또 요런 식으로 익히면 되죠. 우정에 대한 이야기 the story of a friendship. 근데 friendship은 friendship인데 누구 사이에? A friendship between dogs. 그러니까 또 개는 개인데 어디 살고 있는 게? United Kingdom. 그래서 영국 사는 개들 dogs in the United Kingdom. The story of a friendship은 friendship인데 어떤? Between dogs는 dogs인데 어디 사는? In the United Kingdom이 뭐 했다? Surprise. 놀라겠다. The story of a friendship between dogs in the United Kingdom. Surprise. The story of a friendship. 우정에 관한 이야기. The story of a friendship. 근데 friendship인데 사람 사이가 아니니까 friendship between dogs. 걔는 걔인데 어디 사는 걔니까 dogs in the United Kingdom이 전 세계를 놀라겠답니다. 진짜 있었던 이야기예요? 네, 진짜 있었던 이야기죠. 그래서 그 다음에 이제 언제라는 질문에 대한 대답이 아 이제 너무 너덤하게 됐는데 끊어 읽기 표시만 하고 있으니까 일단 그래서 여기서 끊기고 영국에 살고 있는 개들 사이에 피어난 우정의 이야기가 올라겠습니다. 그래서 누가 뭐 한다는 중요하니까 이렇게 이야기가 뭐였다 올라겠다는 거 무엇을 올라겠다? 전 세상을 전 세계를 올라겠다. 그 다음에 다음 문장은 One day two homeless dogs clan members met on the street인데 여기에 있는 쉼표 있죠? 여기에 있는 쉼표는 그냥 일반적인 쉼표하고는 다르죠. 그래서 이런 쉼표를 보고 뭐라고 하느냐면은 예를 보고 동격이란 말은 요 앞에 있는 애랑 요 뒤에 있는 애랑 같은 녀석이다 라는 뜻이고요. 아니 뭔 소리 잘 모르겠죠? 오케이. 그래서 해석을 어떻게 하냐? 두 마리의 집 없는 개인 글렌앤버드가 그러니까 뭐뭐인 뭐라고 해석하는 쉼표란 말이에요. 뭐인 뭐. 자, 여러분들 이미 이런 쉼표 만나본 적 있는데요. 친구 소개할 때 This is my friend 승빈 이렇게 얘기할 수 있죠. 그렇죠? 그럼 여기 있는 쉼표가 뭐인 뭐? 내 친구인 누구라고 얘기한단 말이에요. 됐습니까? 그래서 이쪽은 제 친구인 승빈입니다. 소개할 때 뭐라 한다? This is my friend, 쉼표, 암예. 그래서 예를 보고, 뭐뭐인 내 친구인 암예. 됐습니까? 그래서 두 마리의 집 없는 개인 글렌 앤 버즈. 됐습니까? 그리고 종점의 쉼표라고 얘기합니다. 본격의 쉼표에 대한 얘기 말씀드렸고요. 그래서 뭐 제일 앞에는 언제라는 질문에 대한 얘기를 먼저 보입니다. 언제, 언제에 누가 two homeless dogs in Glen and Bird가 뭐했다? met 했다. 그 다음에 where, 어디에서라는 질문에 대한 얘기죠. 어디에서? on the street, 길거리에서 만났답니다. 그래서 누가 뭐했답니까? they가 began 했대죠. 그들이 시작했다. 그러면 to build a friendship on 무엇을 그렇습니다. 그래서 우정을 쌓기를 그러니까 어떤 질문에 대한 대답이에요 이거는? 그렇죠. 무엇을 시작했니? 우정 쌓는 것을 시작했다. what에 대한 대답이고 그러니까 얘를 마치 뭐처럼 쓰인 to do다 to 부정서다 마치 명사처럼 쓰인 안만 길어봤자 it what에 대한 대답 다 똑같은 얘기예요.
이게 명사다라는 얘기나, 이게 이 대답 듣고 싶으면 뭐라고 물을래 했을 때 what에 대한 대답이다라는 얘기다. 암만 길어봤자 is다라는 얘기가 전부 다 똑같은 얘기하는 거야. 명사다는 얘기예요. 무엇을 시작했니? To build a friendship, huh? 이것을. 그가 그렇기 때문에 얘는 뭐로 바꿔 써도 된다. They began building a friendship 해도 되겠죠. 왜냐하면 building a friendship도 우정을 쌓고 있는 중인이라는 뜻도 있지만 우정 쌓는 과 이런 뜻도 있으니까요. 그가 우정을 쌓고 있었다. 오케이. 그래서 누구는 그다음 문장 누구는 글렌은 뭐다 is a blind dog이다. 그래서 뭐와 뭐를 연결하는 원인과 결과로 수어가 있죠. 그래서 글렌이 블라인드 동인 것이 눈이 보이지 않는 개인 것이 원인이 되어서 그 결과 누가 버즈가 뭐 했다? 스타트 한 거죠. 그쵸? 그럼 to help him 어떤 질문에 대한 대답이야? 버즈가 시작했다. 그쵸? what에 대한 대답이죠. to help him 하는 것을 똑같죠? 똑같죠? 그쵸? 그러니까 to help 뭐로 바꿔서 된다? was started helping him. 이거 him은 당연히 Glenn. Glenn 버즈가 Glenn을 돕기 시작했단 말이야. 그렇습니까? 오케이. 그래서 뭐 버즈가 눈이 필요한 상황에서 버즈가 Glenn이 눈이 필요한 상황에서 버즈가 도와줬겠죠. 그러니까 코로 이렇게 친다든지 이렇게 해서 누가 할지 아시다 말이야. 그렇습니까? 그래서 누가 버즈가 뭐 했다? became 그렇죠. Glenn's eyes가 되어졌다. 됐습니까? 얘는 끊을 때가 없으나 어떤 것이 뭐 되고 있으니까 것이 것이다 되고 있으니까 누가 뭐 했다 정답입니다. 예, 실제 이야기입니다. 됐습니까? 오케이. 그래서 오늘 사라지고 네? 아 지금 글쎄요? 모르지 뭐 혹시 또 뭐 살아있 아직도 살아있으면 인터뷰 한번 가보게. 오케이. 그래서 is true friendship possible? 이렇게 한번 얘기해줘. is true friendship possible? 오케이. 그래서 뭐가? between dogs. 오케이. 그래서 진정한 우정이 가능할까요? is true friendship possible? 어디에서? dogs. where에 대한 대답이고. 오케이. 그 다음에 마음에 준비하십시오. 몇개 해야 되냐? 세개 해야 되겠나? 외국인만 세개 있어요. 영국에 있는, in the United Kingdom에 있는 개들 사이에 뭐의 우정의 뭐가 이야기다. 이렇게 되는 이야기다. 그냥 발로가 하나, 둘, 세 개, 하나, 둘, 세 개. 그래서 얘도 꾸미는 말 됐고요. 그다음에 얘도 꾸미는 말 됐고, 얘도 꾸미는 말 됐는데, 영국에 사는 개들 사이에서 있었던 우정의 이야기. 아, 서프라이즈. 뭐 했다? 그렇죠. 연락에 했다. 더블들을 세상을 이렇게 할게요. 오케이. 그래서 뭐, the story of friendship between dogs in the United Kingdom surprised the world. 그래서 the story of friendship between dogs in the United Kingdom. The story of friendship between dogs in the United Kingdom. The story of friendship between dogs in the United Kingdom. 이라는 덩어리였고요. 오케이. 그다음에 계속해서 one day에 하면 되겠죠? one day에 어느 날 two homeless dogs인 글렌 버즈가 맵했다. 어디서? 어디서? 그래서 어느 날 one day
two homeless dogs clambers mad on the street. 어? 그래서 제이가 비겐했다. 그러니까 비겐 대신에 당연히 뭘 쏟는다. 비겐 대신에 똑같죠. 얘랑 얘랑 똑같죠. 둘 다 뭐 했다요? 시작했다죠. 비겐 자리에 스타트도 쏟는다 이고요. 둘 다 뭐 스타트도 쏟는다 이고요. 둘 다 비겐 쏟는다 이고 상관없습니다. 똑같기 때문에 They began. 그들이 시작했다. To build a friendship, huh? 됐습니까? 우정을 만들어 뭐라 할까요? 이렇게 쓰면 될까? 네. 오케이. 그래서 발표야. 그래서 그들이 시작했습니다. They began to build a friendship. They began to build a friendship. 오케이. 그 다음에 Glenn is a blind dog. 그러면은 눈이 보이지 않는 는 개다. So 그래서 누가 버즈가 뭐 했다? 시작했다. 무엇을? 네, 그를 돕기를 말고 시작했다. 버즈 became blind eye. 그래서 그러면은 아이고 여기 됐습니까? 되어 갔다 할까요? 네. 알겠습니다. 오케이. 그래서 버즈는 글랜의 눈이 되어 갔습니다. 버즈 became glance eyes. 오케이. 여기까지 됐습니다.